আমি করানি পদক্ষেপ ঔহান নিজ্ঞা, যার কারণে মি আজি মহাসভার আমার কেন্দ্রীয় কমিটির প্রেসিডেন্ট গিরকরাং মি ডিপিআর আহান, ডাইরেক্ট মানে detail project report Ahan, যে বিষ্ণুপ্রিয়া মণিপুরী কালচারাল কমপ্লেক্স যেগত নাকি আমার কালচার শিকানি, স্কিল ডেভেলপমেন্ট বা আমার শিল্পী যেতা যিতাইগা ঔতারে থানার ব্যবস্থা, সুব্যবস্থা, অন্তত পক্ষে 5000গর গজে অডিয়েন্স বহে পেরিয়া ঔপেই প্রোগ্রাম করে পারানি। আর পৃথিবীর বুকে যাতে বিষ্ণুপ্রিয়া মণিপুরীর আমার যে কালচার ঔহানরে, রিচ কালচার ঔহানরে আমি প্রদর্শন করে পারানি, ঔসাদে যাতে প্ল্যাটফর্ম আহান করানিকা মাতিয়া, গতকালি যেহেতু আজি মিটিং আহান আছে উলানতে, মিও বাইরে আছিলু, প্রায় 2 মাস আগে মিও খানি সিরিয়াস অবস্থাত নিজরে গাড়িও মানে হয়তো জিংতা না অইলু ঔসাদে পজিশনে আছিল। ভগবান এতিয়া আমি জিংতা আহে বলু, আর পুরা নিশা গেলগাও। হানতে ঔ অবস্থাত্ত জিংতা আহানি, এবাকা মোর লাইফর এক্সপিরিয়েন্স আহান মাতানি মনাউরি এহান, যে মি যেদিনেত্ত পাংলাক করানি বা মানু আগরে হেল্প করে পারতৌ, ঔ যে ক্ষমতাহান যেবাকা আহিল, ঔপেইত্ত মি মানুরে মি চানার কা গেছুগা বা মানুরে মি হেল্প করানির কা গেছুগা। কিন্তু মি নিজে একদম আইসিইউ থায়া দিয়া কিহান যে পরিবেশহান ফেস করানি লাগে, ঔহানর এক্সপিরিয়েন্স মি নাছিলু। কিন্তু গত ফেব্রুয়ারি 3 তারিখে যেবাকা বেহুশ অবস্থাত মি অ্যাপোলো হসপিটালে আইসিইউত আছিলু, ঔপেইর মাঝে ভাবলু যে জীবনে আনতে বাতে নিশা গেলে আনতে মিও গেলুগা, আর দা হাবিতা যত আশা ভরসা হাবি গেলগা। এসাদে চিন্তাহান, ঔপেই দুর্বলতাহান ভাব, ইয়ামপারা দুর্বলতা চিন্তাহান আহিল। মি বহুত প্রায় আগে দেহেছু মোর বেগুনি বা যেপে আজিও যেতা আছি, মনগুলোকে যেতা দেহুরি, হাবিরতাও মানে আগে যেতা নাকি মেথমানি যেতা ঝলক ঝলক করলো, তা এবাকা খানি মিটা মিটা আছে। ঠিক আছে, আমারতাও, মোরতাও ঔসাদে আছে। মানে আমি আমার জানা ইয়াম দিন বাকি নেই। হানতে ঔহানে আমি লক্ষ্যহান স্থির করানি, আমি আটল না পারি, আমার জাতহানরে এস্টাবলিশ করে যিকগা, ঔহানে আমার কর্তব্যহান, লগে আমি ধর্মর দিকে আমি খানি করে, আমি খানি, মানে যতহান গুরুত্ব দেনা লাগে, ঔহান আমি দেনা করি। আমার যেতা নাকি রাধাকুণ্ডতে মাতিক, বা আমার নবদ্বীপে মাতিক, বা বৃন্দাবনে, বা ঔতে কাশীত্ত লাগিয়া, বদ্রীনাথত্ত লাগিয়া, ঋষিকেশত্ত লাগিয়া, গঙ্গোত্রীত্ত লাগিয়া, আমি যেহেতু তীর্থস্থানে গেলেগা, আমার পুণ্য পেয়ার উলিয়া, আমার এবাকাত্ত না প্রভাব চলিয়া আছে হানতে, ঔ জিনিসত্ত আমি গুরুত্ব হেনর কথা না উচিত, যাতে ডাঙর তারে সম্মান ঔহান শিকানি। কিয়া বুললে এবাকা বহুততাই, মানে মানু আগো যেমন ধর দৌ অইলে গিয়া পরবর্তীতে যে ক্রিয়াকর্ম করানি লাগে, ঔহানাত্ত আমার নিয়ম পাহুরানি করলা। হানতে আমি যে পৃথিবী এহানাত আয়া দিয়া আমার যে মূল্য ঔহানরে এবাকা একদম ডিভ্যালুয়েশন আনা যাবে। যে জিনিসহানরে আমাদের ধরিয়া উঠানি খুব দরকার অইল। হানতে আমার একমাত্র তারে করা পারতাঙাইতা আমি মহাসভার ছত্রছায়ার আন্ডারে। কিয়া বুললে আমি পলিটিক্যালি যেহান আশা করিয়ার, আমি বহুত চেষ্টা করানির পরে হাবিয়ে যদি পাক করানি অর, উতাইলে হয়তো পলিটিক্যালি নিশ্চয়ই আগামী দিনে আমারতা সেংকরে রিপ্রেজেন্টেশন নুকুলিয়া আইতাই। হানতে উতা বাদেও গভর্নমেন্টর যেতা নাকি আজি প্রেসিডেন্টগর তরফেত্ত করি পার্লামেন্টর মাঝে নমিনেশন বেসিসে অ্যাংলো ইন্ডিয়ানরে যেদিনেত্ত স্বাধীন অসে ভারতবর্ষ ঔপেইত্ত করি দুগো দুগো অ্যাংলো ইন্ডিয়ানরে যদি এমপি দিয়া পারে, আর 14গরে দিয়া পারে, উতাইলে বিষ্ণুপ্রিয়া মণিপুরী কিয়া না পেইতাইতা? কিয়া বুলতে যেদিনেত্ত করি স্বাধীন ভারতবর্ষ, ঔদিনেত্ত করি আজি পেয়া আমারতা পার্লামেন্টে কোনো পদক্ষেপ আমি দিয়া নুয়ারেছি। যার কারণে আমি সমাজ দরদি এতা চিন্তা করানি লাগতই। আর মন মানিন্য আগর পিঠিত আগই টটরিয়া হদিয়া সময় নষ্ট করানি কোনো দরকার না পড়ে। আমি আশা করুরি আমার সেন্ট্রাল ওবিসির মাঝে যে বর্তমান যে সরকারগো আছে, যেহেতু রাজ্যর মাঝে, কেন্দ্রর মাঝে সরকারগো ভারতীয় জনতা পার্টি আর বিষ্ণুপ্রিয়া মণিপুরী অধিকাংশে ভারতীয় জনতা পার্টিরে সবসময় সাহায্য করিয়া, মানে, আগবাড়িয়া আসিগো। তো উহানরে সঠিক নেতৃত্ব দিয়া আমি আমার জাতর যেতা ডিমান্ড, কিয়া বুললে আমার সেন্ট্রাল ওবিসি নাগই, আমার ডেভেলপমেন্ট কাউন্সিলগর যেহেতু আইন উলিয়া কোনো ধরনর, মানে, আসাম গভর্নমেন্টর তরফে তৈরি উহানর আইন নানলো হানতে আমি চিন্তা করানি লাগতই যে আমি মরাণ মটকর মতো বা আদিবাসীর মতো বা দেউরি কাউন্সিলর মতো আমারতাও অটোনোমাস কাউন্সিল অনা উচিত। অটোনোমাস কাউন্সিল অইলে আমার জাতর অন্ততপক্ষে ডেভেলপমেন্টর কা বুলিয়া বছরে হবা ফান্ড আগো, 50 কুড়ি, 100 কোটি যদি ফান্ড আগো যদি আমি পেয়ার বছরে, তাহলে আমার জাতর বহুত কাম আমি আগবাড়াই নি পারতাঙাই। যার কারণে আমি আজি আর সময় নষ্ট না করুরি, আজিকার যে প্রোগ্রামহানর মাঝে পাংলাকহান হিসাবে মি মোর পাংলাক আহান করিয়া যিতৌগা প্রেসিডেন্টর আতহানার মাঝে। আর এক ডিপিআর আহান যে আনেছু, ইয়ামপারা আশাবাদী আনেছু, কিয়া বুলতে কেন্দ্রর মাঝে মোর পরিচিত বা বহুত মোর ব্যক্তিগত মি যেতারে পরিচয় মোর দেনা না লাগের, উতা এবাকা মন্ত্রী অইলা, নাং ধরানি উচিত নাগই। তবে আমি আমার বিষ্ণুপ্রিয়া মণিপুরী কালে ডাঙর কাম আহান করানি পারতাঙাই, মহাসভার আন্তরিক সহযোগিতা আমি কামনা করিয়া, মি মোর প্রেসিডেন্ট আমার রামবাবু দার গিরকরে এ ডিপিআর এহান হস্তান্তর করুরি। আর এহান মাতিয়া মোর বক্তব্যহান লেখ করলু। ধন্যবাদ, প্ৰাক্তন বিধায়ক কাৰ্তিক। কাম কৰি আহিছে। মহাসভাৰ লগত জড়িত সকলোলৈকে অভিনন্দন জনাই ত্ৰিবাৰ্ষিক অধিৱেশনৰ সমূহ কাৰ্যসূচী সফল হোৱাৰ কামনা কৰিলোঁ। ইতিমধ্যে মই উল্লেখ কৰা মতে আপোনালোকৰ মাজত আজি উপস্থিত থকাৰ একান্ত ইচ্ছা আছিল যদিও ব্যস্ত সূচীৰ বাবে উপস্থিত থাকিব পৰা নাই। আজি অনুষ্ঠানটোত সম্বৰ্ধিত হোৱা সমূহ কৃতী শিক্ষাৰ্থীক আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনাই ক'ব খোজো যে আপোনালোক আমাৰ জাতিৰ ভৱিষ্যত। জাতি, দেশ আৰু সমাজৰ প্ৰতি সমৰ্পিত মনোভাৱেৰে আপোনালোক ভৱিষ্যতেও কৰ্মজীৱনত আগবাঢ়ি যাওক, তাৰে কামনা কৰিছো। নিখিল বিষ্ণুপ্ৰিয়া মণিপুৰী মহাসভাৰ যাত্ৰা অবিৰত হৈ ৰোৱাৰ কামনা কৰি আপোনালোকৰ মাজত ভৱিষ্যতৰ কোনো অনুষ্ঠানত উপস্থিত থকাৰ আশা কৰিলো। ইতি পীযুষ হাজৰিকা, Minister, Water Resources, Parliamentary Affairs, IPR, P&S, Social Justice and Empowerment Department, Dispur, Guwahati 6, Assam. দিনাংক দিছপুৰ, 28 জুলাই 2024। ধন্যবাদ।